బెల్లంపల్లి నమస్తే. నేను ఈ రోజు మీకోసం బెల్లంపల్లికి సంబంధించిన విశ్వ బ్రాహ్మణ అబ్బాయిని తీసుకొచ్చిన. అబ్బాయి డేట్ ఆఫ్ బర్త్ 19/8/1994. అబ్బాయి ఎత్తు 5'7" పిల్లగాడు. ఎడ్యుకేషన్ ఎంటెక్ చేశారు బాబు. ప్రస్తుతం సాఫ్ట్వేర్ ఇంజనీర్ గా జాబ్ చేస్తున్నాడు. ప్యాకేజీ 14 లక్షల రూపాయలు. మరి అబ్బాయి వాళ్ళు వచ్చేసి వాళ్ళ నేటివ్ ప్లేస్ బెల్లంపల్లి అయినప్పటికీ ప్రస్తుతం హైదరాబాద్ లోనే పిల్లగాడు ఉంటాడు. మరి వీళ్ళు ఎట్లా చూస్తున్నారు అని అంటే విశ్వ బ్రాహ్మణుల్లోనే ఏ శాఖ అయినా పర్వాలేదు, మరి అందమైన అమ్మాయి కోసం చూస్తున్నారు కాబట్టి తెలంగాణలో ఎక్కడైనా పర్వాలేదు, కరీంనగర్ అయినా, జగిత్యాల అయినా, మెట్పల్లి అయినా, కొరుట్లైనా, లేకపోతే నిర్మల్ అయినా, నిజామాబాద్ అయినా, ఆదిలాబాద్ అయినా, ఇచ్చోడైనా, గుడియాత్నూర్ అయినా, ఎక్కడైనా పర్వాలేదు అంటున్నారు. వరంగల్ అయినా, నెక్కొండ అయినా, లేకపోతే ఇంకెక్కడైనా పర్వాలేదు అంటున్నారు. కాబట్టి ఎవరైనా మన విశ్వ బ్రాహ్మణ సోదరులు అబ్బాయి కోసం చూస్తుంటే 14 లక్షల రూపాయల ప్యాకేజ్ అబ్బాయి కోసం చూస్తుంటే ఇంకెందుకు ఆలస్యం, మన తెలుగు రేఖ మ్యారేజ్ బ్యూరోకి వెంటనే వచ్చేయండి. మరి మా అడ్రస్ జగద్గిరి గుట్ట, హైదరాబాద్. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దయచేసి గంట కొట్టండి.